안녕하세요. 오늘은 뭐 하러 오셨어요? 오늘 따끔 주사랑? 귀 마사지 하러 오셨구나. 폰 이제 한 개 남으셨죠? 그러면 폰 먼저 찍어드릴게요. 제가 폰 주시면 되겠습니다. 오늘이 마지막이네요. 그쵸? 마지막이죠? 이거 내일 갖고 오시면 제가 푸짐한 선물을 드립니다. 손님이 되게 아기자기한 거랑 인스를 좋아해서 제가 인스를 특별히 준비를 했어요. 인스는 내일 드립니다. 축하드립니다. 저희 그 회원님들 중에서 첫 번째로 저거 다 찍으신 거예요. 단골이세요, 본인이. 자, 그러면 따끔주사랑 하기 하겠습니다. 손님 이름이 주사나 맞으시죠? 자, 나이는 26살 맞으시고. 그러면 가볼게요. 사인 좀 해줄래요? 물론이죠. 이런 걸작을 만드셨는데 일단은 정말 똑같아요. 정말 고마워요. 할게요. 그리고 블랙캣과의 사이 아는데 괜찮아요. 네? 어디 있는가? 다시 들으시 전화 주웠다고 할까? 그 핑계로 말 건 다음에 영화나 같이 보자고 하는 거야. 잘해봐, 친구. 어디 있겠지. 아니야. 그럼 남학생 사람 전체에 있어야지. 실시하다가 음성 메일 확인하던 중이었거든. 이게 왜? 그 가방은 100번도 더 봤는데? 야, 너 좀 쉬어야 해. 우리 오늘 영화 한 편 보러 갈까? 이 친구들 조명 바뀌면 안 돼? 좋지 뭐. 꼭 바로 할게요. 잠시만요. 귀가 좀 딱딱하신 것 같네요. 귀가 좀 되게 진짜 많이 딱딱하시네요. 시절에서 귀 딱딱하다고 잘 많이 안 들어요? 진짜 딱딱하시네. 이쪽 귀는 되게 그래도 괜찮으시네요. 소독 따끔주사부터 넣을게요. 저희 가게에서는 지금 나더러 도망치라는 거야, 졸수령관? 저게 우리 가족이랑 친구, 우리 예수님 주사기가 진짜 작아요. 아니, 난 그렇게 못해. 이것이 이렇게 된 이상 누가 이기는지 따끔주사용 주사기예요. 바로 이 미안해, 밀렌. 같이 밀렌, 이용 깎을게요. 따끔할게요. 따끔. 14번째. 미안해. 이번에 정말 NG 안 내고 잘할게. 넌 특수부대 영웅이었는데 그렇게 겁을 내면 누가 날 영웅으로 보겠어? 나도 알아. 근데 저 가면이 저희는 꼭 진짜 같아서 너무 무서운 걸 어떡해.
그냥 나야 빌렌. 무서운 게 이게- 뭐가 있어? 네 얼굴 자체가 공포라서. 천년 성분으로 얼른 가면 다시 되어 있어요. 이게 딱감 주사가. 근데 이게 종류가 있는데 이 주사 종류는 손님께서 오래 사시고 건강하시는 그런 딱감 주사예요. 이거는 진짜 구하기 힘든 주사인데 저희 가게에서는 특별히 제공을 하고 있는 딱감 주사예요. 그래가지고 손님들이 여기 와서 이거를 몇 개씩 사가는 거예요. 칠수 없지. 근데 이게 여러 종류가 있는데 이거 근데 제가 손님들한테는 잘 안 놔주는데 손님 꼴이셔가지고 특별히 놔주는 거예요. 그러면 또 요청할게요. 따끔 선물로 여길 빠져나가지고 자, 여기서 문제. 아, 날치기 범인을 쫓아 호수공원으로 가볼까요? 그러니까 어느 길로 가는 거였더라? 이쪽도 남은 거 다 넣어있고 여기서 뭐 하는 거예요? 뉴팩이 아니라 뉴팩을 하는 거야. 아, 이쪽은 아닌 것 같네. 우리 딸 어딨니? 이쪽 길이 분명해. 있습니다. 얼굴처럼 다 나무가 넣었어요. 있다는 거. 그리고 이제 깃털기 여기가 들어갈게요. 어느 길이었더라? 뭐야 나무잖아. 꿀 길을 잘못 든 거 아니야? 참 이상하네. 또 다 팠네요. 귀는 제가 잘 해가지고 여러분 하거든요. 빠져나왔나요? 정답은 그리고 손님께서 맞아요. 길이네요. 그 자물쇠가 많이 필요하시잖아요. 손님이 이제 그 학교를 다니시니까 사물함에 자물쇠가 필요하시다고 했잖아요. 그래가지고 오늘 쿠폰 다 모은 김에 제가 자물쇠 선물을 하나 준비를 했어요. 자물쇠 진짜 예뻐요. 뒤에는 다이어리 있어요. 어디 있는지 이렇게 찾으셨나요? 맞추시면 정답은 네, 그래서 이 두 명이네요. 꼭 섞어주세요. 하나 드릴게요. 저 남자입니다. 돈꿀순 벗어 잡게. 제가 뭘로 결제해드릴까요? 아니면 현금 주셔도 되고 아니면 카드도 돼요. 저희 가게는 이제 카드, 현금 다 받습니다. 총 합계해서 가격은 따끔 주사가 13,000원이거든요. 그 주사가 되게 비싸가지고. 근데 손님 거는 특히 건강하고 오래 사는 주사라서 원래 17,000원인데 제가 4,000원 깎아드리는 거예요. 1,000원 깎아드렸고 그리고 13,000원 내시면 되고 킵하기는 10,000원 내시면 돼서 23,000원 주시면 되고 그리고 그 원래 따끔 주사 가격이 5,000원이에요. 그냥 원래 따끔 주사 가격이. 그래서 13,000원 더해서 23,000원인데 23,000원에서 10,000원 더 하면 33,000원이에요. 33,000원 해주시면 되겠습니다. 네, 이 카드로 결제해드리면 되나요? 알겠습니다. 그럼 바로 카드로 결제를 해드릴게요.
결제란 말은 입 해드릴게요. 밖으로 꺼내지도 않았는데 말이죠. 확실히 이상하긴 하네요. 뭘 구시렁거리는 거예요? 승패는 결정됐다고요? 언니가? 카드 결제가 안 됐나요? 카드 결제가 안 됐다고요? 결제가 됐을 텐데 다시 해볼게요. 민서야. 이 카드가 안 되는 것 같은데요? 당신도 원래부터 제대로 반성하고 진심으로 이 카드가 안 되는 카드 같지? 다시 남의 거안 뺏어. 아, 네. 아, 그러시구나. 그럼 다시 카드 결제해드릴까요? 이게 비밀번호가 있었구나. 네, 이제 결제됐네요. 되겠습니다. 그러면 손님 안녕히 가세요. 감사합니다.